세레마 병아리들이 많이 태어났어요. 집에서 낳은 알을 넣었죠. 귀엽게 많이들 태어났죠. 근데 이번에는 거의 흰색 핀이 많이 나왔네요. 아주 작아서 제 꿈도 아주 작아요. 그래서 아무튼 보여드려볼까요? 아이고 귀여워라. 귀엽죠? 세레마 병아리들이요. 귀엽죠? 이번에는 합사도 잘 되고 잘 지낸 듯해요. 제가 밤에 병아리를 잘 때 넣어 놓거든요. 그래서 따로따로 태어났는데도 불구하고 합사가 잘 돼요. 날개 깃을 보면 약간 길고 짧고 틀리죠. 감사합니다. 또 찍어서 보여드리겠습니다. 세상에서 가장 작은 닭이